మనం ప్రెసెంట్ అయితే నర్సాపూర్ అర్బన్ ఫారెస్ట్ కి అయితే వచ్చేసినాం. అండ్ ఇక్కడ పర్ హెడ్ అడల్ట్ టికెట్ వచ్చేసి 50 రూపీస్ అండ్ చిల్డ్రన్స్ కి అయితే 30 రూపీస్ ఉంది. అండ్ బైక్ పార్కింగ్ కూడా తీసుకుంటారు 20 రూపీస్. అండ్ ప్లాస్టిక్ ఐటమ్స్, వాటర్ బాటిల్స్ అట్లాంటివి ఏం అలవ్ లేదు. ఒకవేళ వాటర్ తెచ్చుకోవాలంటే మన మిల్టన్ 24 అవర్స్ కూలింగ్ బాటిల్స్ ఉంటాయి కదా, అవి తీసుకొచ్చుకోవచ్చు. ఫుడ్ ఐటమ్స్ అయితే ఏం అలవ్ లేదు. మేము అందరం మంచిగా బ్యాగ్లో ఫుల్ ప్యాక్ చేసుకున్నాం కానీ అవన్నీ అలవ్ లేదంట మొత్తానికి ఈ ఫారెస్ట్ లోపటికి. మొత్తానికి అయితే లోపలకి పోయి ఒకసారి చూద్దాం ఎట్లుందో దీన్ని మ్యాప్ అంతా. ఎక్కడ నుంచి మనం ఇక్కడ ఉన్నాం ప్రెసెంట్. ఇట్లా తిరుగుకుంటా పోవచ్చు, లేకపోతే ఇక్కడ ట్రెక్కింగ్ పాత్ అంట 500 మీటర్స్. ఇట్లా పోయినాం అంటే చూసుకుంటా పోవచ్చు అన్ని. ఇట్లా మొత్తం ట్రెక్కింగ్ సెట్ బ్రో. ఫస్ట్ ఆఫ్ ఆల్ మనం ఇక్కడ ఉన్నాం కదా, అవును, డైరెక్ట్ ఇక్కడికి వెళ్ళిపోదాం అంతేనా? ట్రెక్కింగ్ పాత్ ఇక అటు కన్స్ట్రక్షన్ అవుతుంది. అచ్చా ఇప్పుడు మనం పోయి నర్సాపూర్ లేక్ అన్నట్టు. ట్రెక్కింగ్ పాత్ స్టార్ట్ అయిపోతుంది 500 మీటర్స్. 500 మీటర్స్ అయ్యా. సో మొత్తం టాయిలెట్స్ అవైలబుల్ ఉన్నాయి, డస్ట్బిన్స్ అవైలబుల్, నో ఆల్కహాల్, నో స్మోకింగ్, నో ఇగ్నిషన్, సేవ్ ట్రీస్. ఎంట్రీలోనే రైట్ సైడ్ లో టాయిలెట్స్ కూడా అవైలబుల్ ఉన్నాయి గాయస్. Way to watch tower. ఎట్ లాస్ట్ మనం వాచ్ టవర్ అయితే రీచ్ అయిపోయినాం. ఆల్మోస్ట్ ఒక 1 కిలోమీటర్ ఉన్నట్టుంది. సో ఈ వాచ్ టవర్ పైకి అయితే ఎక్కుతాం ఇప్పుడు మనం. ఏమన్నుందా వేరే లివర్ ఉంది గాయ్స్. ఎట్ లాస్ట్ మనం ఫైనల్ డెస్టినేషన్ అయితే రీచ్ అయిపోయినాం. వాచ్ టవర్ చూడండి, మొత్తం పైనుంచి ఫుల్ ఎయిర్. ఆల్మోస్ట్ ఒక 4 ఫ్లోర్స్ ఉంటుంది, ఫుల్ గ్రీనరీ. ఇది రియలిస్టిక్ ఫారెస్ట్ లాగా అనిపిస్తుంది ఇప్పుడు. రైట్ రైట్, ఇది అసలైన ట్రెక్కింగ్ అంటే. ఇట్లా పోతే మజా వస్తుంది. గూగుల్ ఫొటోస్లలో అయితే పెద్ద పెద్ద బ్యాచ్లే ఉన్నాయి బ్రో, 30-40 మెంబర్స్ బ్యాచెస్. Guys, oh VIP members, come fast. Let's go. పడేవు చూసుకో. సో గైస్ ఇప్పుడు ప్రెసెంట్ అయితే మనం వాచ్ టవర్ అయితే చూసినాం. అండ్ ఇప్పుడు కింద లేక్ కాడికి పోతున్నాం. అక్కడ కొన్ని కాటేజెస్ కూడా ఉన్నాయంట. సో అక్కడికి పోయి చూద్దాం ఒకసారి మనం ఎట్లుందో. ఇప్పుడు చూడండి లొకేషన్ మొత్తం కంప్లీట్. నాకు ఇప్పుడు ఎట్లా ఫీలింగ్ వస్తుందంటే కంప్లీట్ ట్రెక్కింగ్ చేస్తున్న ఫీలింగ్ వచ్చింది. ఇప్పటి వరకు అంత సిమెంట్ రోడ్ అదంతా ఉండే కానీ మంచిగా లేక్ కాడికి అయితే పోదాం. సో గైస్ ఇవే కాటేజెస్ అండ్ ఇప్పుడే ఇవి కన్స్ట్రక్షన్ అవుతున్నాయి. ఫుల్ కన్స్ట్రక్షన్ అయిన తర్వాత మేబీ రెంట్కి ఇవ్వచ్చు. 1 2 3 4 5